वेरी गुड मॉर्निंग एवरीवन। अच्छा आज न्यूज तो शुरू करिबो। सबसे आगे खबर इन आई से कि प्रेसिडेंट ऑफ इंडिया तो द्रौपदी मुर्मू तो ताई तो दुई दिन ला विजिट ते नागालैंड आवल से और इतु तो नवंबर 2 और 3 ला से और खबर आ हिसाब ते तो प्रिपरेशंस खान तो एकदम भाल र होइन से कि ताई की वेलकम करिबोले कुइना इतु भी अपन सब मन के चनाई दिया से और यते ब्रदो एकटा सिविक रिसेप्शन भी होबल आसे इतु तो कैपिटल कल्चरल हॉल दे होबल आसे कोहिमा दे और इतु तो फर्स्ट दिन दे होबल आसे 3 बजे ते कुइना इतु सब मन के खबर तो दिए से और यते ब्रा तो गवर्नमेंट खान ब्रा तो डायरेक्ट करना से सब एडमिनिस्ट्रेटिव हेड ऑफ डिपार्टमेंट्स खान के कि एकटा इंस्ट्रक्शंस खान तो तहन ल ऑफिसर्स खान के दी दिबि और इतु खान तो भाल ब्रा एकटा रिसेप्शन खान तो अटेंड करबोले दिबि कुइना इतु भी तहन ब्रा सब मन भी तने दिखना से कुइना खबर दिया से। नेक्स्ट खबर तो इन आई से कि एक सीनियर ऑफिशियल पड़ा तो मिजोरम दे तरह कि करे बोले तो एक सिग्नेचर तो फोर्स कर मानने तई डिप्यूटी कमिश्नर लगा सिग्नेचर तो तरह निजर मारी दी इन एक एग्जाम्पल दी बोले तो मान पैला स्कूल थकारम दे पेरेंट्स सैन कर आनबी कम दे मान निजर सैन भी कर गीता मुई तो कुरना था अपने कुरी कुर ना भी कमेंटे कह दी तो इन ही इन्सिडेंट हुई डिप्यूटी कमिश्नर ला सिग्नेचर तो एक ऑफिशियल पर करना थे তো ইটো তাই দূরা খাইছে আর তাই এটা এরেস্ট হয়ে কিনা আছে কুইনা ইতি একটা খবর জানাই দিয়েছে আর তাই খালি সিগনেচার একটা না মারি কিনা একটা নোটিস বি তাই ফেক সার্কুলেট করেছে কুইনা ইতি একটা খবর দিয়েছে লিবি ইটো একিউজ তো ইটা তাই বেল দে রিলিজ হয়ে কিনা আছে আর এতে ব্রাদো তাইলার নাম তো লাল সিং লিয়ান আছে আর তাই তো একটা সুপারিনটেন্ডিং ইঞ্জিনিয়ার আছে এসসি আছে আর ইটো পিডব্লিউডি তে আছে কুইনা ইতি একটা খবর দিয়েছে। নেক্সট খবর তো ইনে আছে কি নাগাল্যান্ড লা চিফ মিনিষ্টাৰ শ্ৰী নিফুৰৰ ইনে খবৰ দি আছে কি তাই ইটো তো কি হ'লেবি ইলেকশ্যনটো ষ্টাৰ্ট হ'ব আছে অলপ মহিনা পিছতে আৰু নাগা পলিটিকেল ইছ্যুটো চল্ভ হ'লেবি নহ'লেবি ইলেকশ্যনটো হ'বলৈহে আছে কুইনা তাইৰ পৰা ইনে কৈ কিনে আছে আৰু তাইৰ পৰা কোৱাটো তাই এড্ৰেছ কৰি থকাটো পাব্লিকতে ইটোতো ইনগ্ৰেট কৰা টাইম দে কেজমা আৰ্বান ষ্টেচন আণ্ডাৰ দা কোহিমা ডিষ্ট্ৰিক্টে ফ্ৰাইডে লা দিনতে তাই এনেকুৱা ষ্টেটমেণ্ট দিছে কুইনা সেইটো বি আপোনাৰ চব মানে কি জনাই দি আছে আৰু তাইৰ পৰা কৈছে কি নাগালেণ্ডো ডেভেলপমেণ্টেল এক্টিভিটিজ খানতো বেছি লেক হৈ কিনে আছে একদম ইম্প্ৰুভমেণ্ট নাই তাইৰ পৰা এনে কোৱা হিচাপতেতো আৰু তাই কুইনা আছে কি নাগা পলিটিকেল ইছ্যুতে বেছি মানুহৰ ফ'কাছ কৰাৰ কাৰণে ডেভেলপমেণ্টেল এক্টিভিটিজ খানতো একদম কমতি হৈ আছে কুইনা তাই এনেকুৱা খবৰ দিছে আৰু ইয়াতে পৰা কোৱা তো নাগালেণ্ডো সবচে পিছে হৈ কিনে আছে নৰ্থ ইষ্ট লা ষ্টেটতে ডেভেলপমেণ্ট লা ওচৰতে চাইলে তেওঁ কুইনা তাই এনেকা বি কুইন আছে কুইনা ইটো বি খবৰটো দি আছে আৰু নেক্সট খবৰ এনে আছে কি 3 মানুহ তো এৰেষ্ট হৈ কিনে আছে আৰু এইটো তো গেং ৰেপ লগা কানেকশ্যন দে এৰেষ্ট হৈ কিনে আছে কুইনা এটা খবৰটো দি আছে আৰু ইয়াতে পৰা তো এইটো তো গোৱালপাৰা ডিষ্ট্ৰিক্ট লা ইনচিডেণ্ট আছে আৰু ইয়াতে পৰা তো গাৰো লগা অৰ্গেনাইজেশ্যন খান তো একটা অ্যাওয়ারনেস ক্যাম্পেইন খান তো চলে আছে আর ইয়াতে ব্রাদো কিমান ক্রাইমস খান হয়ে আছে গালো মাইকি খান লাগাতে গারো মাইকি খান লাগাতে তো ইতলা উপরে তাহান একটা অ্যাওয়ারনেস ক্যাম্পেইন চলে আছে আর ইতো ডিস্ট্রিক্ট আসাম ডিস্ট্রিক্টে হয়ে গিয়ে আছে তাহান অ্যাওয়ারনেস ক্যাম্পেইন চলা দাও কই না ইতো আপনার সব মানে কে জানাই দিয়ে আছে। নেক্সট খবর তো এনে আছে কি কালি ইভিনিং দে ডাইরেক্টরেট ভাইজিলেন্স আর এন্টি করাপশন আসামলা টিম পড়াতো একটা এসিএস শ্রী কে কে শর্মাকে তো রেড হ্যান্ডেড ধরেছে আর কিলে মানে তাই 90,000 রুপিস তো ব্রাইব লই থাকছে কুছে এনে খবর পেয়ে আছে আর তাইবার কোয়া তো একটা কমপ্লেন মানুষ কমপ্লেন করলে আহার টাইম তাইবার ইমান পয়সা লই কিনা লাইসেন্স তো একটা বানাই দিব সিকিউরিটি ফর্ম লাইসেন্স কই না তাই এনেকা 90,000 রুপিস লওয়া সময়তে রেড হ্যান্ডেড ধরা পাইছে কই না এটি বি আপনার সব মনে জানাই দিয়ে আছে। এভরিওয়ান থ্যাংক ইউ সো মাচ ফর ওয়াচিং দ্য ভিডিও ব্লেসড ডে হেড।